কিতা গো? কিতা অইলো? তুমি মন খারাপ করি থাকি বই থাকলায়? না, অউ চিন্তা কররাম, রমজান আলীয়ে দেখি কুনতা জানাইলো না এখনো। তে তুমি নিজে একবার খবর লইয়া দেখিলাও না কেনে? ফুয়াগু তো বাক্কা বালা আছে, আমরার ফুরির লগে মানাইবো বালা। আমারও ফুয়াগু তারে দেখিয়া নানি বড় বালা লাগছে, বড় মায়াবী চেহারা তার, বুঝছো নি? অইলে কি অউ চিন্তা কররাম আর কি, যুদি কুনু শয়তান অকলে কুযুক্তি দিয়া বিয়াখান আবার ভাঙ্গিলায়। অউ দেখো চাই, শুভ কামো ইতা কি জাত অলক্ষী মাত তুমি মাতরায়? খালি দোয়া করো, ফুরিগুতারে বালায় বালায় বিয়াখান দিলাইতাম আমরা। তুলনা বেগম, বেশি মাতিও না, হকল দুষ তুমার। দামান এগু আইলো তে তুমি মাতাইতে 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 ফেউতা বানাইলায়, তে নিতো কিলা তুমার ফুরিরে? ও হুনো চাইন মাত, আমার ফুরি আমি তার টাইম বিয়া দিতাম, আমি মাতাইতাম না নি, আমি তার খুজ খবর লইতাম না নি, হে বালা কি বুরা। অইছে বাদ দেও, অতার লাগি তো বুঝছো নি, যাইও ফিরিয়া কুনুগু কুনতার সময় আইয়া দেও না। আম্মা, আব্বা, তুমি তো এটা কিতা লাগাইলায় বা? ও হুন চাইন তোর বাপর মাত, আমি বুলে বেশি মাততে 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 বুলে দামান বুলে বাগাইলে আমার ফুরির বিয়া ভাঙ্গি যায়। আচ্ছা, তোরে আমি বিয়া দিতাম, আমি কি খুজ খবর নিতাম না দামান কিলা? আচ্ছা, আচ্ছা, অইছে, আমার মাথাটা ঠান্ডা করো। আব্বা, বিয়া অয় না, না অয়, ইখান লইয়া তুমি তাইন অত কেনে মাইর করো, আমারে বুঝাও চাইন। আমার নসিব হয়তো খারাপ, আর না 10-12টা বিয়া কেনে ভাঙতো, সব তো আর আমার আম্মার দুষ না। ওই গো মাই, ঠিকউ কইছত, আমি তো কুনু একটা জিনিসর নানি কমতি রাখরাম না, বারবার চেষ্টা কররাম, কেনে অয় না বিয়া, অইলে নানি তোর যে মা, সগনর ফুরি, হকলতাত খালি তাই বেড়া লাগায়। খবরদার অউ কইলাম, উল্টা পাল্টা একটা মাত তুমি মাতবায় না ফুরির সামনে, নাইলে এমন কথা কইমু নানি, একেবারে বেইজ্জতি অইয়া বাড়ি থাকি বারইয়া যাইবায়। আম্মা, তুমি অউ লগে কুনতা বুঝো না। আব্বার মাথা ঠিক আছে, তাইন কুন বালা কিতা মাতইন, ইতা তুমি ধরিও না। আর হুনো, দুইজনরে আমি পরিষ্কার করি জানাইয়া রাখরাম, নেক্সট টাইম যেন আমার বাড়িত আমার বিয়ার মাত লইয়া আর কেউ না আইন। ইতা কিতা মাতস বেটি? ফুরি শিয়ান অইলে নানি বিয়া শাদি দেওয়ার দায়িত্ব অইলো মা বাপর, অইলে তোর মারে কই। তাইর আল্লার দুয়াই সোনা নুরে গো, তুই নানি যুদি আর কুনু পার্টি আয় নানি, তুই ইতার ফইদাদার নাম লওয়াত যাইস না। হকলতার জেরা টানা যেসাত পেশকারর লাখান। না, আমি তো মাতমু। আমি কিতার লাগি মাততাম না? আমার ফুরি আমি বিয়া দিতাম, আমি কিতা খবর লইতাম না? এগু গুলামর ঘরো গুলাম আইলো নি, না বালা মানষর ফুয়া আইলো? ওই যে উঠি গেছে, তোর মা উঠি গেছে, তাই সামের বাসি বৃন্দাবন যুদি সুর তা আমি কিতা করতাম? তুমি চলাও কেনে আমারে? কেনে তুই লাগি যাস, তুই লাগি যাস, যখন খবর লো। আব্বা, কই যাইতে যাও? কেনে ওই তো চলি গেছে। কই যাইতে কি কেনে বারইয়া? আর থাকা যাইবো নি, আর তুমার কান্দাত থাকা যাইবো নি? তুমি যে ম্যাডাম খান, তুমারে ঘরো আইনা ফুরিও বিয়া দিতাম পারলাম না, ও মা, ইতা কি জাত দুষ? না, না। এই, বেশি মাতিস না, বেশি মাতিস না, না, থাকাও যাইতো না। তুমি বুঝো না, আচ্ছা, ভাই, কোথায় আমি কোনো একটা বাদ মাত আমার মেসলাইটটা ওই দেখ, আমার আইতে। দূর যা, দূর যা, দূর যা। আব্বা, তুমি আইবে না, যাও। দেখো নি, দেখো, যাও। পাগল নি, আমার আশ্চর্য। তুমি বুঝো না, আমি তো মাই পাগল, তুমরা বাপ ফুরিয়ে জ্বালাই আমারে পাগল বানাই দিবায়। আমি তো পাগল, আমি খালি মাতি, আমি বিয়া আল্লাহ, এই দুইটা মাইনষ লইয়া আমি কই যাইতাম? আজকে উক্কা পাইবার। আসসালামু আলাইকুম। এ, আফজল, খাড়া আছে, খাড়া আছে। কিতা বিষয়? হে? মন্তাজ বেটা খালি বারবার আমারে ফোন দের। তুই দেখি আমারে কুন্তা জানাইলে না। তুমি তারারে না করি দেও, ই বিয়া অইতো না। কেনে অইতো না বে? হে? সবতা ঠিকঠাক করি অখন কস অইতো নায়। কেনে অইতো না আমার অখন কস চাই? ও ভাই রে ভাই, কিতা কইতাম? ই ফুরির সমস্যা একটা আছে। এরলাগি আব্বায় না করি দিছইন, তুমারে না করি আইতাম। অউ এক দুষ বেটাইন তুমরার। আমরা কষ্ট করি বালা বালা কইন্যা তুকাইয়া বার করি, আর তুমরা বাদে দুষ বার করো। ও ভাই রে ভাই, দুষ আছে তে দুষ কইতাম না নি, গুণ কইতাম নি? এরলাগি দুষী ফুরি বিয়া করিলিতাম নি, তুমি কও? আফজল, শুনা ভাই আমার, অউ দুষখান কইন্যা বেটি কিতা আমারে অখানতা খুলিয়া কছেন, আমি তো তাইর বাপরে কইতামউ। রমজান ভাই, ইখান আমি জানি না, আব্বারে বলে কে কিতা কইছে, অউ আব্বায় না করিয়া দিছইন তুমারে কইতাম। হুন রে ভাই আফজল, ফুড়িগুতা বালা আছে, মাইনষে এমনে দুশমনি করতো পারে, কিন্তু তুই ফুড়িগুতারে বিয়া করলে সুখী অইবে। হুনো রমজান ভাই, ফুড়িগুতারে দেখিয়া আমার খুব মায়া লাগছে, কিন্তু তুমি তো জানো আমার আব্বা খুব গাড় তেরা। হুন রে ভাই আফজল, এখনো সময় আছে, তুই একটু বালা করি খুঁজ নে। রমজান ভাই, তুমারে কইলাম তো, আমার আব্বা জীবনে মানতা না, তাইন গাড় তেরা। খানোখা তুমি আমারে রিকোয়েস্ট করিও না, যেটা সম্ভব নায় আমি ইটা পারতাম না। দেখরায় নি বা হালত, হে? বিয়াখান রেডি করিয়া আটি কাটি, হে? কোনে কইন্যার বাপে না করি দে, কোনে দামান্দর বাপে না করি দে, অখন দামান্দে স্বয়ং না করি দিলো। ই প্রেশার ধরি রাখতাম পারমু নি? না, না, ইতা আর অইতো না। আমি মনে অয় ইতা প্রেশার চেঞ্জ করি লইতাম। মাইজি কই গো? ইয়া আল্লাহ, ও মাইজি। আল্লাহ মাবুদ, কিতা অইছে বেটা? কিতা অইছে জানো না? মাজর ঘরে টানের চাইরটা ভাত দেও আমারে দৌড়িয়া। আমি তুমার আর ভাত দিতাম পারতাম না রে বাবা, আমার তলে ধরি লাইছে তুমার কাম করিয়া ভাত খাবাইতে খাবাইতে। কিতা গো মাইজি, কিতা কইলা উঠিয়া? ঘরর কাম করতে তুমার তনাইত ধরিছে না নি? ওগো, খেয়ালো কিতা টেনাই মেম্বারর কাছে যাইতায় গি নি কয় বেরো? ওইটা কি জাত মাত? তে? তোরে কইছি বিয়া এখান করতে। বউয়ে আর রান্ধি খাবাইবো, আমার দ্বারা সম্ভব নায় রে বাবা। ওই, ওই, ওই। ওগো, খালি বিয়া কইলে অই যায় নি, বিয়া কিতা মুখর কথা, হ্যাঁ? কইনা তো সব মুখায় দেখরাম, রায়বারে ফালাইছি, সব মুখায় রায়বারে দেখের। কইনা তো আমার লগে খাপ খাইতে অইবো। যে বেটিয়ে 72 ঘন্টার ভিতরে 6000 মাত মাততে পারবো, ও বেটি আমার দরকার, বুঝছো? আর অখন গো মাইজি যে বিয়া শাদি করতা, বুঝছো নি? আর কি ইচ্ছা আছে যে বিয়া শাদি করো না, বাদে টোকা খাইবা, কইনান বেশ সুবিধার মিলে না। ওই, তোমার কথায় কথায় মানষে বিয়া শাদি করের না। ওই তো 4-5 দিন আগে মন্নানর ফুয়ার বিয়া গেছে, কি জাতর ধুমধাম করি বিয়া করছে। চাইরো সনে তুকাইলে অয় না রে বাবা, একদিকে একদিকে ছাড় দেওয়া লাগে। যাও রে তুক, যাও রে তুক, কিলান যে বুঝাই জানো গো মাইজি, তোমার এরে হুনো। কইরাম নি তোমারে, তুমি যে খালি কও এক মুখা না এক মুখা ছাড় দিতে, ছাড় তো দিমু বালা কথা। কইনা তো সহজ চরিত্র যদি বালা না অয়, তাইলে কইনা নিয়া লাভ আছে, এ? প্রতিদিন মোবাইলো, ফেসবুকো আমার এর পরে দেখা যায় কিতা জানো নি, নিউজ। বাগনার সাথে মামি পালিয়ে গেছে, চাচিকে নিয়ে ভাতিজা উধাও। কত জাতর কত বিতিকিচ্ছা ফেসবুকো দেখা যায়, বুঝছো নি, নিউজো। ওটার লাগি বিয়া শাদি করতে বর্তমানে তুমি দেখিয়া হুনিয়া বাছিয়া ইছিয়া এর বাদে বিয়া করো। আর না টোকা খাইবায় মাইজি। দেখি রে বাবা হর, তোর লগে মাতিয়া তোর বাপ টেনাইও পারছে না, আর আমি পারমু কিলাখান? ও চাচি, কই যাইতায় গো, কইনা লইয়া নরম জারালি কটক আজির। কিতা বা? খাড়াও, খাড়াও, খাড়াও। ও চাচি, কই যাইতায় গো? কইনা লইয়া রমজান আলী ঘটক আজির। কইনা কই? কইনা তো বেটা মোবাইলো লইয়া আইছি। মোবাইলে, আচ্ছা, বালা কথা, মোবাইলে লইয়া আইছি। তোমার দিন রায়বার অকলরে আমি বিশ্বাস করি। রায়বার ধরিয়া মনে অয় বিয়া করতা না, বুঝছো? আগে মনাইয়ে গিয়া নিজে দেখবা। কইনা যদি বালা অয়, এবাদে বিয়া করবা। তুমি বিশ্বাস না করলে বিয়া অইবো কিলাখান? কইনা দেখছিলাম আফজলর লাগি। তার পছন্দ অইছে না দেখিয়া আর লগে লইলিছি। কই ওগু তোরে দেখাইমু। অউ দেখ কইনার ছবি। তার পছন্দ অইবো কিলা? হে ফরফরির চাও। অউ নি কইনা? অয়, অয়। অউ দেখ আরোকটা আছে দেখ। উবা মা, উবা রে বা। চুল ছাড়া দেখ আরোকটা আছে। মামুর ঘরো ভাই চিল্লাইও না। মাশাআল্লাহ, মাশাআল্লাহ। বাবা, রমজান মিয়া। কো, কো। কইনা ইগু তো sure. Sure, sure, sure. আবিয়াতি। আবিয়াতি, অউ যেলা দেখরে অলান। উবা রে বা, ইতা ডর করে গিয়া, ইতা ফুরিন্তে কিছু মোবাইলে তো এডিট বেডিট করিয়া ফসল। এডিট উডিট না রে বা, দেখতেও সুন্দর, অলাও সুন্দর তাই। অউ যেলান দলা দেখরাম, অউ যেলান সোফা দেখরাম, অউ যেলান সাদা দেখরাম, অউ যেলান দুধর এখান ক্লিন দেখরাম তাইর মুখ। অউলান অইবো তো। ওগো, তোমার অউ পাগলা অগুরে বুঝাও, যেলা কইরাম অলা কইনার ছবি। মাইজি, মাশাআল্লাহ, খুব সুন্দর দেখরাম তো। চান্দর এখান ফর্সা দলা পরীর এখান, বুঝছো নি? যদি নয় মাত কথায় আ যাও, বুঝছো নি মাইজি? ওবা, তুমি তো আমরার বাড়িত আওয়ার কথা না। আমিও তো কইনা তুকাইরাম, তুমি রায়বাররে কইলাম না। তুমি আমার বাড়িত কুন মতলবে আইলা, কুন অ্যাঙ্গেলে আইলা, কও চাই? আমি বেটারে খবর দিছি, আমি তোরে বিয়া করাইতাম। আমার আর সহ্য অর নার বাবা কাম করতে করতে। কিতা গো, মরহুম টেনাই মেম্বারর বউ জাহানারা বেগম জানু? তলে তলে অউ টেম্পু চলের না নি? আচ্ছা, মাইজি, মনো করো, ফুয়া বিয়া দিলায়। ফুয়া বিয়া দেওয়ার পরে যখন ফুয়ার বউর মাত কথা হুনিয়া মনো করো ফুয়া অইগেলো মাউগা, তখন কিতা গো? তখন তো কইলজার ভিতরে কষ্ট পাইবায়, হ্যাঁ? হুন রে বাবা, তোর জানে যেতা চায় তুই অতা অইযাইস। আমি আর কয়দিন বাঁচমু, কও চাই? ঠিকউ কইরা, ঠিকউ কইরা। এখন তো কি হোম ডেলিভারি অইলো রমজান আলী ঘটকর কাম। এখন চলো, আগে কইন্যাগু দেখিলে। Home delivery? অয়। তুমি দিবায়? অয়, দিমু। মাইজি কিতা করতা? যা। যাইতাম নি? যা। আল্লাহর হাওলা করে যা। আইও, আইও, আইও। কইছিলাম তো ভাত খাইতাম, আর ভাত খাইয়া না, তুমারে লইয়া বন্দর খাইলিমু নাস্তা বিরিয়ানি। আচ্ছা রে ভাই, খাইয়া যেতাও খাওয়াই, খাওয়া, ও, 12টার সময় ভাত খাইছত, 12টার সময় ভাত খাইছত, তখন 2টা অইছে না, যা, আগে যা। আচ্ছা, তুমি দোয়া করি আল্লাহর হাওলা, মাইজি, ফাওয়ান দা আগুয়া, ফাওয়ান দা আগুয়া। আচ্ছা, তুমি যাও, আল্লাহর কইনা গুতা দেখিয়া আইছি। এরে, রমজান আলী ঘটক, যেলান কইনা দেছো অলা জুড় অইবো না, বুঝলি, তুমার ফিরে দিলা। আও, আও, আও। আচ্ছা, যা, আল্লাহর হাওলা। গিয়া দেখিও না, হিনো, হিনো গিয়া আবার হার্ট অ্যাটাক করিও না, কইনা বেটি। আচ্ছা, যাও, আল্লাহর হাওলা। সকাল সকাল আইও। আচ্ছা গো। সালাম আলাইকুম। এই, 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 তোর যেমন নাতি ফরফরির ফুয়া না কাটা, অন্য জাগাত করাইবা বিলকিস মারলে কিতার লাগি? তুই এ দেখি কুনতা জানাইলে না, তোর ফরফরিয়ে কুনতা জানাইলে না, কিতা আলত লাগাইছো, মগর মূল্য পাইছো নি মে? ইয়ে মানে, মন্তাজ চা। ইয়ে মানে, এসু বাতাস কিতা রে? এসু বাতাস কিতা, সুন্দর করি মা, তুমরা দেখি কুনুকিয়া কুনতা জানাইলে না এখনো। ইয়ে, চাচা। হ্যাঁ? রমজান ঘটকে আপনারে কিচ্ছু কইছে না নি? হে গজম্বরে আমারে কিতা আর কইতো? হে নানি রায়বারি করের আর নানি বাটপারি করের, উঙ্গা বাটপারর বাটপার যেন টেকা পায় নানি, ওবায় গিয়া হক্ক ধরে। হে আমারে কিতা আমরার গুড়ি বেলবই জানাইতো, আমারে জানায় না, ওবায় দেখলে ওবায় যায়। অখন তুই করলে কিতা? তুমরা কিতা চুর নিবে ই এলাকার? তুমরা কিতা চুর নিবে? আমারে দেখিয়া ওবায় গেলায় গি। হকলে তো দেখছে তুই যে ও বাটপারি খান করি ওবায় আইলে। আমি কিতা ইতা বেল খাওয়াত মাতাইছি নি? ইতা খেরিলর বিয়া নি রে? মন্তাজ চাচা, আসলে চুরি চুট্টামি ইতা কুনতা বিষয় না, আমার কথা হুনুক্কা। কিতা হুনতাম? তোর কথা আবার কিতা হুনতাম? তুই কিতা কইতে পারে আব্বা বাটে উঠে কই। আমারে কইতে দিবা তো। কিতা আর কইতে, তে জানাইলাই না কুনুগিয়ে কুনতা আমারে। যাইগি। কানো যাইতে গিয়া না বুয়া ফরফরি বুয়া ফুরুত। ও বাবা রে, আমার আব্বায় না করি দিলাইছইন, আপনারার লগে খেশি করতা না। আর রমজান ঘটকরে অখান তো কইয়াও দিলাম, হে কিতা আপনারারে কইছে না নি? মেন্দা বিলাই ফরকাইবার জম, এই, তুমরা ইতা কি জাত মানুষ বে? বিয়া করতে এখান, বুঝছস নি? কইন্যা দেখিলায় 50গু, কথা দিলাইলায় 10খানো। ইতা কিতা নানি কইন্যার বাপ অকলে কিতা ফুরিন্তরে জন্ম দিয়া কিতা অপরাধ করছে নি? তুমরা ইতা বাটপার কি, বাটপারি কানো হিকছো? ঘটক এক বাটপার, তুমরা অইগেছো অখন আরক বাটপার, যেছা কানো গিয়া মুখ ফালাইয়া কথা দিয়াইও বাদে কুনতা জানাও না। ইতা কিতা মগর মুল্লুক পাইছো নি? ও বাবা রে, ইতা কি জাত মাত মাতো? ফুরি পছন্দ না অইলে বিয়া করলিমু কিলা? আমরা তো সংসার করতে অইবো লইয়া। ফুরি যুদি সুবিধা মতো না পাই, তাইলে তো বিয়ার কুনু প্রশ্নউ আয় না। আর জানানি তো দূরর কথা। এই, ইতা কিতা মাতস রে? আমার ফুরিরে কিতা খেরিলর ফুতুল পাইলে নি? 10 জাগাত কথা দিলায়, 10 জাগার মানষরে নানি কথা দিয়া তো রাখলায়। মানষরে বাদে নানি অলা লকটাইয়া রাখিলেও কুনতা জানাও না। ইতা তো ফুরিন্তর নানি, ফুরিন্তর বদনাম ছড়াইরায় তুমরার মতো কিছু দামান্দ অকলে। আর নাইলে কিতা করতো তুমরা নানি? তুমরা অলা লাড়ু লইয়া ঘরো থাকিতা, তা হুটকি অইয়া, বুঝছো নি? তুমরার কপালো কইন্যা জুটতো না, তা একটা দিন কথা দিয়া কথা রাখো না। ও বাবা রে ফুতরে, আমি যুদি তুমার ফুরি বিয়া না করি, তুমি কিতা জুরে আমারে গছাইলিবায় নি? অনো খাড়া, বিয়া যখন করতে না, তে মন্তাজ আলীর তুরা নসিহত হুনিয়া যা, তো কিতা অইবো জানো, তাসির অইবো। আর যেন কইন্যা দেখবা, ইলা কথা দিয়াইতা না, লাগল, ডাইরেক্ট চয়েস অইলে নানি কইন্যা লগে লইয়া আইবা, তারিখও ডেট করি আইবা, এমন গুলামর গুলাম অকল, বেখাইছলতর বাইচ্চাইন, কফাসতর কফাসত অকল, কাকে ইস কালামও ঠিক নাই, বুঝছো নি? কথা দিয়া কথা রাখো না। নম্বর ওয়ান উঙ্গা বিজলা বাট্টি, বাবা, বিজলা বাট্টি অলর ফুয়াইন, হরি জাবলা জাগি চলাইস না। ও রে ভাই, আমার কাছে। শরীলো আত দিলা কেনে? কিতা করতাম? তুমরা কিতা করতাম? আমি জোয়ান ফুয়ার শরীলো তুমি আত দিছো, তুমারে যুদি আমি ধরি ছাড়মু নি বুঝো? কিতা কও? বিয়াদবির লিমিট আছে। বিয়াদবির তুমি লিমিটো থাকো, তুমার মাত শেষ অইছে নি এবলা? যাইতে কই যাগি? যাইতে কই যাগি? অতার লাগি বেটা তুমরার ফুরিন ঘরর মাঝে ফাঁকে, তুমরা কত বুড়া বেটা। ইয়াল্লা, তুমরা কথা দিয়ার লন্ডনি হ্যান্ডসাম, স্মার্ট ছেলে, কইন্যা চাই স্মার্ট, ফাকনার ঘরর ফাকনা, বেবইতলর ঘরর বেবইতল, অকল লিয়া মানষরে কথা দিয়া জিও করইন না। এই, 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 দূর বেটা, দূর যাইরাম। কিতা কইলা? দূর যাইরাম, দূর যাইরাম। ফুরি বিয়া দিতা পারতায় না, ঘরো ফাঁকবো। বালা ইলা যাচাই না করিয়া মানষে তান ফুরি বিয়া করিলিবো। খবিছ অকল। রাস্তা তো বেশ সুবিধা নাই। রাস্তা সুবিধা আছে রে বা, আও। তুমারে কইলাম, কইলাম না অইলে দুই কার্টুন, এক কার্টুন মিষ্টি আর এক কার্টুন নিমকি লই দে। একবারে খালি আতে কিলা যাওয়া যায়? আমি তো এখনো তারার বাড়িত গেছি না, যাওয়ার পথে। আমার মনে মনে নিয়ত করছি মিষ্টির বদলা যুদি আরো 500 টেকা বাড়ায়, তাই বেটির আতো সালামি দিলাই। তে বালা আনি। আচ্ছা, অখানও খারাপ নায়। আচ্ছা। ইটা মিষ্টির দোকান দেখছি নি? আচ্ছা, তুকাইলে পাইলাম অনে। একটা মাত। যেলান কইনা কইছো, ইলান যুদি কইনা যুদি না পাই, বুঝছো? গাড়ি ভাড়া প্রায় 500 খরচ অইয়া আছে। আমি যেখান কই অখান হুনো। আগে হাট শক্ত করো, কইন্যা দেখা লাগে। কইন্যা দেখিয়া ফিট অইতে পারো। আও আমার লগে। বাস, হুনো, যুদি না করি বেশ সময় অইবো কুনু কিছু, তাইলে তুমারে নিয়া বাজারো নিলামো তুলিয়া বেচমু। তুমারে বেচিয়া টেকা অগুন আমার লই। কইন্যা দেখতায় না বাড়িত থাকি। ওই যে রে বাবা, ইয়া আটে বাট। ইয়া আল্লাহ, ইয়া আল্লাহ, বেশি মাতি। মাততে মাততে আর উপরে দি উঠেন না, ওর জাগাত রইছে। ও বাড়ি নিবা? ও বাড়ি, আও, আও। ডাক দো, ডাক দো, ডাক। ও মন্তাজ চা, মন্তাজ চা। আসসালামু আলাইকুম। রমজান ভাই, আব্বা তো বাড়িত না। কিতা রে মনাই? হ্যাঁ? যেলা কইছিলাম, ওলা খাইছো তুই? ও ভাই রে ভাই, কিতা দেখাইলে ওকে মায়া এগু দে। বালা নি। আসসালামু আলাইকুম। ও সুমি, মন্তাজ চা ঘরো নাই নি? রমজান ভাই, কইলাম নু আব্বা ঘরো নাই। আম্মা আছইন, দরকার অইলে ডাকতাম নি। আচ্ছা, তার চাচিরে ডাকার কাম নাই। আমরা ঘরো গিয়া বই। কার লগে মাতস বেটি? রমজান মিয়া। ও বেটা, তুমি দেখি আর কুনতা জানাইলায় না? ও চাচি, আগর বিয়া ক্যান্সেল গো। অখন অউ দেখো নয়া দামান লইয়া আইছি। আসসালামু আলাইকুম। কে? হায় রে হায়, ও দুলুনা বানু, তুমি চিনছো না নি? না। ই অইলা গি আমরার টেনাই ভাইর ফুয়া মনাই। জি অয়, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বালা আছো নি রে বাবাজি? জি, আলহামদুলিল্লাহ। ও আচ্ছা, তে তারা কিতার লাগি কিতা বিষয় আসলে জিকাও তে ঘরো। জিকাইরাম, জিকাইরাম, বিষয়টা আমারও জানা আছে। ও বেটা রমজান আলী, তে আইও বেটা ঘরো, চা খাইয়া খাইয়া মাতমু নে, বাদ বাকি যেতা আছে অতা। না বা, অখন আর বইয়ার না। অউ তুমার ফুড়ির লাগি মনাইর বিয়ার মাত লইয়া আইছি। আব্বা, আমি নু তুমারে কতদিন না করলাম, ইতা বিষয় আর আমার বাড়িত খাওয়াইতা না। এরে গো, অউ দেখো চাইন তুমার ফুড়ি কিতা মাতে, তাইরে একটু বুঝাও না। আরে রে, ফুয়ারে ফুয়াগুতা বালা নি, চিনো নি বালা করি? হায় রে হায়, তুলনা বানিয়ে কিতা যে বলে, আমি না চিনলে অততা মাতি নি বে? হে অইলো গি টেনাই ভাইর ফুয়া, বুঝছস নি? তার বাপ আছলা টেনাই ভাই যে চাইর চাইর বারকুর মেম্বার, কত ঢং তামশা করছি আমরা বাজারো গিয়া নানি। এর বাদে বাজারো নু দোকান আছে, বাজারো দোকান, কদমতলির দোকান একটা, এর বাদে কানো জানোস নি? কাপ্পিরিচর দোকান অইলো গি হকার্স মার্কেট, আমরা গিয়া বইতাম, কত আড্ডা মারতাম। ইনো যদি ফুরি গুতা আল্লার হুকুমে অই যায় নানি, লালে লাল গো, তুলনা বানু। ও বেটা, ঘরো আইও, ঘরো বইয়া মাতমুনে বাদ বাকি। আম্মা, তুমি দেন যেছাতা করো, আমি কুন্তা জানি না। ও বেটি, মাইনষে রাগ করিলিছে। ও বা, মন্তাজ চাচা, আচ্ছা, তাই রাগ করি গেছে গি, যাউক গি। অখন তুমি দেন আমরারে কুন্তা জানাও। আচ্ছা, আমি রাজি, আমি আপ্পাও রাজি। আলহামদুলিল্লাহ, আপনার কিছু কওয়া আছে নি? আমরা তো বালাউ লাগছে দেখি, আমরা জানাইমুনে। আচ্ছা, আচ্ছা, মন্তাজ চাচা, তে তুমার লগে আমি আবার দেখা করমুনে। ওই আবার দেখা করিয়া বাদ বাকি আগুয়াইমুনে, আর মাত আছে না নি, ওই যে কইছিলাম, ওই, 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 ওই। ও বা, মনে হয়, চলো, চলো, বাদে আমরা দোয়া করবা যাই কি, আমার মাইজির লগে মাতি আপনারে জানাই, বুঝছইন নি? ও আচ্ছা, তে যাইরাম গি, আচ্ছা, আইমুনে। আইও, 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 বাদে আবার। আচ্ছা, যাও, যাও। আইও বাবা, বাদে আবার আইমুনে, আইও। যাই কি? আসসালামু আলাইকুম। আচ্ছা, আচ্ছা। ও বেটা, ও রমজান আলী, রমজান, তুমি আটো রে বাবা, তুমি আটো। রমজান আলী ভাই আউছে, ও ভাই আউছে। ধরো, তুমি ওটা অভ্যাস বাদে করতে পারলে শরম দিবে। কইও না, যাও গি। আটো, আটো, আটো। বিদায় করি দিলাম, 200 দিলাম। এরে গো, ফুয়াগুরে তো দেখতে হুনতে বালাউ লাগলো, বর্ণনা হুনেও বালা লাগলো। কিতা করতায়? না হাছাউ ফুরিগুরে এবার দিলাইতায় বিয়া? তুমি অত জলদি ফাল মারি টুল্লি টুটিও না, আমার বউত জিনিস বুঝার আছে। অখন অতা মাতিও না, আমি বুঝি শুনি এর বাদে চিন্তাধারা করমু কিতাখান আগুয়াইল যায়, বুঝছো নি? তুমি অখন ঘরো যাও, এক কাপ রং চা দেও আমারে, গলার মাঝে সাসার গিয়া। অউ তো আমার আর বালা লাগে না। অউ তুমি খালি অতা করো, খালি বুঝাত যাও, বুঝাত যাও, বুঝাত গিয়া বাদে বিয়া ভাঙ্গি যায়। বাদে খালি আমার দোষ দেখো, আমি মাতিয়া বিয়া ভাঙ্গাইলিছি। আও চা খাওয়াইয়া। ইয়া মালিক, ইয়া মালিক, ইয়া আল্লাহ, ইতা কি জাত টেম্পু বে? এখান যদি কইয়া নানি জান বাঁচাইল না, তে তুই আবার আমারে জামাই হিসাবে মানিয়া নেস কিলা? আমি একটা জিনিস কইছি, আমার মাতর উপরে মাত দিতে না। যে কুনু জিনিস আমি চিন্তাধারা করি করমু, তুই যে কথা তার বালেসটাই দেখাইতে না। ও ভাই, চা লো, চা লো, যখন বাসন আরি ভাঙ্গিলার। তে কিরে আমার ভাই মিটাইলা, বাসন আরি ভাই না মিটাইলা, ভাই। বাড়িত নি কিতা করতে? রাখতে। এ মনাই। মনাই? হ্যাঁ। চাচি, আমি গো। আফজল বেটা। ও, বালা নি? মনাই তো বাড়িত নাই। বাড়িত নাই? আচ্ছা, কই গেছে একটু কইতা পারবা নি? এ গেছে রমজানর লগে মন্তাজ আলীর ফুরি কইন্যা দেখাত। ইতা কিতা কও গো চাচি? মনাইয়ে এখন মন্তাজ আলী চাচার ফুরি বিয়া করলিতো পাগল অইগেছে নি? ওই বেটা, কেনে রে পুত, কুনু সমস্যা নি? মাই গো, ই ফুরি ইগু বালা নায়, ইগুর কিছু দোষ আছে। আর আমার লগে বিয়া ঠিক অইছিল, আমার আব্বায় না করি দিলাইছইন। আফজল, ইতা কিতা কস বেটা? ফুরির দোষ আছে বলতে ভাগ্য গেছিল কিনা কিতা? ইখান আমি জানি না গো মাই, তবে আব্বায় যে বাটে কইছইন, বুঝা গেছে এর থাকি আরো বড় কিচ্ছু আছে। আমার তো বিশ্বাস অর না রে বাবা, আমার তো জানা মতে মন্তাজ ভাই মানুষ খুব বালা, আর মনাইর বাপর লগে বালা একটা সম্পর্কও আছিল। চাচি, অত যদি বালা মনো করো, তে তারারে জিকাইও, বেটার ফুরির বিয়া 10-12 বার কেনে ভাঙলো? ইতা কিতা কস বেটা? অউ ফুরির বিয়া 10-12 বার ভাঙ্গি হারছে নি? তে আর আমি কিতা কই গো মাই তুমারে? নিশ্চয় অউ ফুরি অগুর বড় ধরনর কুনু দোষ আছে। না রে পুত, ইলা অইলে ই ফুরির বিয়া আমার ফুয়ার লগে করাইতাম না। অয় গো চাচি, মনাই আইলে তুমি বালা করি বুঝাইও। ইতার ধারে কাছে যেন যায় না, আচ্ছা রে। বুঝছো নি? দরকার অইলে ফকিরর ফুরি এগু আনি অইতো। অয়, অয়, ঠিক আছে। তে যাই আমি এখন। আ বেটা, চা খাইয়া যিবা। না, চা খাইতাম না, আইছলাম তার লগে এক দরকারে। যাইরাম। আল্লাহ, বও বেটা, চা না, চাচি, আরেকদিন আইবো নে। আচ্ছা রে বাবা। সুমি, ও সুমি, কিতা রে পুত? তুই কান্দস কেনে? আম্মা, আম্মা, কিচ্ছু অইছে না। আম্মা, তুমি আব্বারে কও আমার বিয়ার চিন্তা বাদ দিলাইতা। বারবার ইলা বিয়া ভাঙ্গের, আমার আরো কলঙ্ক লাগের আম্মা। আমিও তো কইছলাম গো মাই, বুলে ফুরিগুই পড়ালেখা করুক, অখন বিয়ার চিন্তা করিও না। তোর বাপে তোর পড়ালেখা বন্ধ করিলিলা, বিয়ার লাগি পাগল অইগেলা। আম্মা, আমি তো কুন্তা বুঝি না। তুমি আব্বারে কও, আমি আবার লেখাপড়া করমু, আমি আবার কলেজো যাইমু। মানে, আচ্ছা মাই গো, আমি তোর বাপরে বুঝাইমু নে তোর বাপ আইলে। তুই ইলা কান্দিস না, সোনা পুত নু। কান্দলে তোর শরীর নু আবার খারাপ করি দিবো। শরীর খারাপ অইবো আবার? আমার শরীর তো এমনেও খারাপ, অখন আমার মনটাও খারাপ করিলিছইন আব্বায়। হুনো, আমি লাস্ট একটা কথা কই রাখলাম, তুমি কেন যদি ইতা করো না নি, ইতা যদি বন্ধ না করো, আমি কুনদিন বাড়ি থাকি বার অইয়া যাইমুগি। ইয়াল্লা, ইয়াল্লা, আম্মা কত বালা, আমার ফুরি কত বালা। দেখি, আমার ফুরি ইতা কয় কেনে, দেখি আম্মা কান্দাত, আম্মা কান্দাত। কিতা অইছে আমার ফুরি? কেনে বাড়ি ছেড়ে যাইতোগি, হে? কেনে বাড়ি ছাড়ি যাইতোগি? আমি কইমু, আমি কইমু তো তুমার আব্বারে বুঝাই, ইতা পারি নি, হ্যাঁ? তুমি তো প্রতিদিন আব্বারে বুঝাও, তো কিতা লাভ অইছে? হউক গি ফুরি সমান। প্রতিদিন আইয়া আমারে দামান্দে দেখিয়া যায়, বাদে কিতা? কুন্তাও নাই, জিরো। ও ফুত রে, গুসা করিস না রে ফুত। তুই বুঝস না কেনে? তুই অখন বুঝতে না তো। তুই যে সময় আরো বড় অইবে, তোর যে সময় বাইচ্চা কাইচ্চা অইবো, ও সময় তুই বুঝবে। মা বাপর বাইচ্চাইন্তর লাগি কত চিন্তা থাকে রে বাবা, কত চিন্তা থাকে। আমরারও তোরে লইয়া কত চিন্তা। আমারে লইয়া তুমার চিন্তা, অত যেহেতু চিন্তা, খালা চাচারে ধরিয়া বিয়া দিলাও না কেনে, তা তো দিতায় না। ইয়া আল্লাহ, আল্লাহ, অত আমার ফুরি আবার রাগ করিল, অত রাগ করো নি মা। অত রাগ করো নি, আম্মা বুঝাইয়া কইরাম না। আচ্ছা, ঠিক আছে, ঠিক আছে, ভাত উত খাইলিছো, এখন তুমি একটা ঘুম দিলাও, আম্মা সকাল অইলে তুমার আব্বারে সবতা বুঝাইয়া কইমু। দেখি বাবা, দেখি, দেখি, দেখি। ডেইলিও বুঝাইরা। না, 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 ও অখন বুঝাইমু যে তুমার আব্বায় বুঝিলিবা। আর কিচ্ছু অইতো না। দেখো, তাইর মুখ উখ সাদা অইগেছে আমার ফুরির, আমার ফুরির শরীরটা খারাপ। আর তার বাপে খালি তাইরে কষ্ট দেয়। ও মাইজি! মাইজি! तुम्हारा मुझसे ओ कोई हमको very very cute अच्छा लगता है। গিজু গিজু করতে, মাইজি। এরে, কইনা গো মাইজি, আল্লায় দিলে অত সুন্দর গো মাই, আমার জীবন জিন্দেগি। এত দলা, এত সুন্দর ফুড়িন আমার জীবনে দেখছি না গো মাইজি, গো মাইজি। কুনু মাত কথা সবতা ফাইনাল অইছে। মন্তাজ আলীও রাজি আছইন, তান ফুড়িও রাজি আছইন, আলহামদুলিল্লাহ। অখন তুমি যাইতায়, বিয়া করতাম তুমার ফুয়ায়। কিতা গো? কিতা অইলো? ই নোটিশ মারিয়া কইলা কেনে? দেখো নাই। ইনো ই বিয়া করস, আমার মত নাই রে বাবা। কেনে গো মাইজি, কিতা অইলো? আস্তা ধরি কও চাইন খুলাসা করিয়া। দেখরে মনাই, ই ফুড়িগু বালা নায় রে ফুত, ই ফুড়িগু বুলে দাগ লাগাইল। মাইজি, তুমি তুমার ফুয়ারে এই মুহূর্তে স্ট্রোক করিয়া মারি ফালাই দিবায়। অতদিন থাকি কইনা পাইরাম না নিজর মনর মতো মাইজি, বিয়াও করতাম পাররাম না, অখন ফুড়ি দেখলাম, নিজর চয়েস অইলো, এত বালা লাগছে। সবতা দেখিয়া শুনিয়া আইলাম ফাইনাল করি, অখন বাড়িত আওয়ার পরেও তুমি মাইজি উঠিয়া উকেট ফালাইলা, উঠিয়া কও কিতা? ই ফুড়ি বিয়া করতাম পারতাম না, ই ফুড়ি তুমার বালা লাগছে না, ফুড়ি চয়েস নাই, দাগ লাগাইল, কিতা অইছে রে গো? খুলাসা করি কও চাই। ও মনাই, তুই ইখান জানোস নি, ই ফুড়িগুর জন্য বারে বার বিয়া ভাঙ্গে। ও ফুত, তুই বিয়াখান ক্যান্সেল করি দে রে বাবা। আগে হুনো, কিতা কেগে কইছে উঠিয়া তুমারে, অগুর কথা তুমিও মারছো ফাল। তাইর কিতা কইলা উঠিয়া বারবার বিয়া ভাঙ্গে, ভাঙ্গে না তে বিয়া। ভাঙ্গউক, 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 কিতাও ভাঙ্গিবো, তাইর খালি বিয়া ভাঙ্গিবো। আমি মনাইয়ে তাইরে বিয়া করমু, হ্যাঁ? আমি বিয়া করিলে তো আর শেষ যায় ঝামেলা গো। একটা কথা জানিয়া রাখো, বালা মানষর দুশমন থাকে, বুঝছো? তাই যে বেটার ফুড়ি, বেটা খুব বালা মানুষ, তাইও ফুড়ির মাত কথা আছে খুব বালা, বুঝছো নি? তাইলে কিছু দুশমনর বাইচ্চাইন অকল আছইন, ইতা পড়ার বালাই দেখতা পারইন না, ইতার শরীলো জ্বলা উঠি যায়। অউ তাই বিয়া ভাঙ্গন মানষর ফুড়ি ভাতিজার, বুঝছো নি? তার জীবনে বালা অইতো নায়, আমিও কইনা বিয়াও করমু। আমি তা কুন্তা জানি না রে বাবা, তোর মনে যেখান কয় তুই ওখান কর। ঠিক আছে, ঠিক আছে মাইজি, তুমার জানার কুনু দরকার নাই, বিয়া করমু আমি। ফোন কে দিবে ইয়ান টাইমে? অচিনা লম্বর থাকি। হ্যালো, আসসালামু আলাইকুম, কে কইরা? কাকু? মন্তাজ আলী? ওই, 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 চিনছি, চিনছি। আসসালামু আলাইকুম। জি, আইছি বাড়িত, ওই, ফাড়া মারছি বাড়িত, বুঝছইন, আমার মাইজির লগে মাতরাম আপনার। জি, জি, জি। কিতা রে গু? কিতা কইলা আপনে? যে? ইয়ে রে, খেন্নার ফুতুল পাইছি নি মনাই রে? অত সময় মাতিয়া তুমার বাড়িত আইলাম, 5 কেজি মিষ্টি লইয়া গেলাম। সবতা যাইয়া আইলাম, বিয়াত তুমিও মত দিলা, তুমার হাবি গুষ্টিও মত দিলা, তুমার ফুড়িও মত দিলা। অখন বাড়িত আইয়া ফাড়া মারতে তুমি উঠিয়া কও কিতা বিয়া ক্যান্সেল, কেনে রে বউ? কিবা তুমার মাইজিয়ে উঠিয়া কইন বিয়া অইতো নায়, তুমার ফুড়ির দাগ লাগাইল। আচ্ছা। বাবারে পুতরে হুনো, আমি লাম্বা মাত বুঝি না, বুঝছো নি? তুমি পাবলিকরে জিকাইলিও মনাই কেগু, বুঝছো নি? কার ফুয়া, টেনাই মেম্বারর ফুয়া। আমি তুমার বাড়িত যাইরাম, তুমার বাড়িত যাইরাম, ও আইজকুর ভিতরে তুমার ফুড়িরে বিয়া করমু, বুঝছো নি? খেন্নার ফুতুল পাইছো নি? একবার রাজি অইতা, একবার অইতা না। রাখো ফোন, রাখো, ফোন রাখো। ওগো, চিন্তা করিও না, ঘরো যাও। আমি বুঝরাম না, কুনু একটা ফেসকিল আছে। আমার জীবনে ই কুনু ঘটনায় পয়লা দেখিয়া আইলাম, তারা মত দিলা, বালা পাইলা, সবতা অইলো। বাড়িত আইলে তুমিও কও অইতো নায়, ই বেটায়ও ফোন দিও অইতো নায়, কেনে অইতো নায়, অখান তো আগে গিয়া বুঝিয়া আই বিষয়টা। ঘরো যাও। যাও। জানি না, আল্লাহ জানেন কিতা আছে আমার ফুয়ার বাপে। ও মন্তাজ চাচা, অনো খাড়া আছইন, কই গেছলায়? আমি অউ মোবাইলো থুড়া পয়সা তো, পয়সা ভরিয়া আইছি রে বাবা, কেনে কুনু দরকার নি? ও বা, বিয়ার দিন তারিখ কুন দিন ফালাইতায় অখান কও। বাবা রে, শনির দশায় ফালছে, ই বিয়া অইতো না। ইতা কিতা মাতো বা? সবতা ঠিক করার বাদে তুমার ফুড়ির বিয়া ভাঙ্গে, বিষয়টা কুনতা বুঝলাম না। আর কিতা কইতাম রে বা গজম্বরর ফুয়া রমজান আলী, যুদি মনো করতাম না নি, ক্লিক করিয়া মাঝখান থাকি না নি কুনুগিয়ে আমার ফুড়ির বিয়া ভাঙ্গের তে মনরে শান্তি দেওয়া গেলো অনে। স্বয়ং দামান্দে দেখিয়া হুরাইয়া গিয়া বাদে ফোন করি না করে। ই দুখ কার গেছে কইতাম, কও চাইন রে বাবা। বুঝলাম না মন্তাজ চা, হে, মনাইয়ে তো বিয়া ভাঙ্গার কথা নায়, না মাঝখানো কুনুগিয়ে শয়তানি করের কও চাই। অততা তুই আর বুঝা লাগতো নায় রে বাবা। এক কাম কর নানি, দামান্দর কিতা অভাব আছে নি? আর আমার ফুড়ির কিতা রূপে গুণে কম আছে নি? আল্লায় যা দিছইন আল্লার দরবারো শুকরিয়া। তুই বালা বিদেশি এগু দামান দেখ। ও মন্তাজ চা, ইলা তো বা তুমার ফুড়ির বদনাম অইযার বা, বাদে বালা কুনু জাগাত বিয়া দিতায় পারতায় নায়। তো তোর কুনু সমস্যা নি? মন্তাজ আলীর ফুড়িরে যুদি কেউ না আনে নানি, মন্তাজ আলী এক আনাও কুনু বেটার গেছে ঠেকাত না, দরকার অয় বিষ বানাইয়া ঘরো রাখি দিমু। তবে ও নানি, ইতা গর্দিশ অকলর গেছে মন্তাজ আলীর ফুড়ি বিয়া দিতাম নায়। বুঝলাম না রে বা মন্তাজ চা, আমি নিজেও অউ লাগাইয়া সাতখানো বিয়ার মাত মাতলাম তুমার ফুড়ির, আইজ পর্যন্ত কুনুখানো বাজাইতাম পারলাম না। কিতা বিষয়? গজম্বরর ফুয়া রমজান আলী, অখন তোর নিয়ত কিতা, আমার ফুড়িরে জুরে নিয়া তুলিয়া বিয়া দিলাইতে নি রে, হ্যাঁ? হবা, ইখান আমি তুমারে কইরাম। অইলে রে বাবা, আমি আর তুমার ফুড়ির বিয়ার মাত মাততাম পারতাম নায়। আমার একটা রেপুটেশন আছে, ইগু খালি নষ্ট অর, আমার পয়সাগুন হিসাব করি দিলাও। পয়সা আর কত পাইলি তে তুই? কত পাইতাম? হিসাব করলে সাত বিয়ার পয়সা দিতায়। আর সাত বিয়ার পয়সা নাও যুদি দেও, একবারে নিচে দিলে 7000 টেকা দিতায়। 7000 নিতে নি? ও নে তোর 7000। দাও পয়সা দাও। না বে, তো ইয়া আইছি, অখন লগে নাই। বেতন আইছে, অখন লগে নাই। তুমারে দিমু অন্য সময় বিকালে বাজার। অন্য সময় দিলে অইতো নায়। দিতায় কইছো যখন, আইজকেউ দিলে। কিতা আইজকে দিলে? আমি তো একটা গটকালি অখন না, ও আমারে অখন দরকারে অখন বাড়তে ন লইয়া দিবা। বাড়তে কি? অয়। তোরে বিকালে দেই। না, বিকালে দিলে অইতো নায়। দিতায় কইছো, আইজকেউ দিলে। বড় সিনা যুগ দেখা যায়, তুই তো আয় আমার লগে বাড়িতে। তুমার লগে যাই। দরকারে ঘর তনে পয়সা লইয়া। বাবা, তুই যা। বিকালে বাড়িতে না, না, আর অইতো নায়। তুমার ফুড়ির রায়বারিও করতাম নায়। আমার পয়সা যেগুন পাইতাম, অগুনতা দিলাও, দিলাও, আইজকেউ দিলাও। আল্লাহ, দুই কথা মাথায় সেটি গেল এখানে। না, আমার পয়সা দরকার। আও, পয়সা দাও। আল্লাহ, আচ্ছা, দেখি আছে না। পয়সা নিতাম। কুমারদার। ওই বা মুরব্বি, মুরব্বি। না, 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 ইলান বেঞ্চা করে খান করো, আমারে ঠিক অইতো। মুরব্বি করো নি? ও মুরব্বি। কে? বাবা, সেদিকে বাড়ি যাও। বাড়ি যাও। ইয়া আল্লাহ, কিতা রে বাবা? তুমি ইলা গরম অইয়া দুন চিল্লাইরায়, তাইন তো বাড়িত নাই। তাইন কই? তে ঠান্ডা অইয়া চিল্লাইতাম নি? তুমি তো খেলনার পুতুল পাইছো নি আমারে? হ্যাঁ? তুমার বেটা কই? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও বেটা, ইলা গরম অইয়া চিল্লাইও না। কিতা অইছে আমরারে খুলিয়া কও বিষয়টা, ঠান্ডা অইয়া বুঝি। জানে অলান কইরা গিয়া গো, মাই কিতা যে করতাম। ওগো, ওবে একটু আগে রমজান আলী ঘটক লইয়া আইয়া তুমার ফুড়ি দেখিয়া গেলাম না, তাইরে। হ্যাঁ? দেখিয়া বিয়ার মাত কথা তো কইতে গেলে এক মন্ত্রে মাততেও গেলাম কি? দুয়াই আল্লার দুয়াই নসিব, বাড়িত গিয়া খালি ফাড়া মারলাম। তুমার বেটায় মুরব্বিয়ে ফোন দিলে আমারে, দিয়া উঠি অখন বিয়া ক্যান্সেল। কেনে গো? ই আমারে লইয়া তুমি তো খেলনার পুতুল পাইছো নি, ই আমারে লইয়া কেনে খেলা করলা কও চাই? তুমার বেটা কেনে আমার লগে ইতা করলা কও চাই? আহা, হুনো রে বাবা, একটু মাথাখান ঠান্ডা করো। অয়তো বা তুমার লগে তাইনর বনছে না, অউ তাইন বিয়াটা ভাঙ্গি দিছইন। কিতা কইলা গো চাচি? তার লগে বনছে না, বেটায় নু কইলা মনাইয়ে না করছে বিয়া অইতো নায়। ইয়ে মানে। মানে মানে করো কিতা? কিতা অইছে ঘটনা খুলিয়া কও সবর সামনে। আব্বা, আমি তো কুন্তা বুঝরাম না, তুমি হাছাখান কও, তুমি কিতা তানরে ফোন দিছলায় নি? ওই গো মাই, আমিউ ফোন দিয়া বিয়া ভাঙছি, মূলত আমিউ অপরাধী বেটি। মন্তাজ চা, অপরাধী? কিতা অপরাধী বা তুমি? ওই রে বাবা, আমিউ অপরাধী, আমিউ হকলতা করছি। আইজ পর্যন্ত যতটা বিয়া আমার ফুড়ির আইছে, সকলটি আমিউ ভাঙছি। আব্বা, তুমি ইতা কিতা মাতরায়? আমার নিজর বাপ অইয়া আমার অত বড় সর্বনাশ তুমি কিলা করলায় আব্বা? বিষয়টা বুঝলাম না। ওবা মন্তাজ চা, তুমি বাপ অইয়া নিজর ফুড়ির বিয়া একর পর এক ভাঙ্গিছো, কেনে বা কও চাই? মূল ঘটনা কিতা কও চাই, খুলাসা করি আমরারে। ইয়ে মানে, ও তুলনা, তুলনা। তুমি চুপ করো, আমি কইয়ার, আর লুকাইয়া কুনু লাভ নাই গো। আসলে আমার ফুড়িগুতা খুব অসুস্থ, ডাক্তারে কইছে, ডাক্তারে কইছে তাইর ব্লাড ক্যান্সার। আম্মা, আম্মা, তুমি ইতা কিতা মাতরায় আম্মা? আব্বা, ইতা কিতা মাতরায় তুমি? ইতা না আব্বা, আমি কেনে ইতা জানি না আব্বা। ও গো মাই, তুমি দুখ পাইবায় করি আম্মা আর বাবা তুমারে ইতা হুনাইছি না রে পুত। হ্যাঁ? চাচি গো, ও চাচি, ইতা কিতা হুনাইলায় গো মাই? ওরে বাবা, খালি অউ কারণে তাইন বাপ অইয়া ফুড়ির বিয়া নিজর আতে বারবার ভাঙছইন। আমরা চাইছি না আমার ফুড়িগুরে আর কেউর আতো তুলিয়া দিয়া আর কেউর নসিব নষ্ট করতাম। ওবা চাচা, এর লাগিয়া লুকাইয়া বিয়া ভাঙ্গিয়া ফুড়িরে কেনে বদনামি করলায়, হ্যাঁ? হাছা কথা মাইনষরে কইলে তো অইলো না রে বাবা। না বেটা, ইতা কেউ জানলে কিতা আমার ফুরিরে বিয়া করলো নে? আর আমার ফুরিয়ে যদি তা জানতো, আমার ফুরির মনর দুঃখে আরো বেশি অসুস্থ অইগেলো নে। এর লাগি আমরা ভাবছি যে তুমার বিয়া ভাঙ্গে ভাঙ্গি যাউক, তবু আমার ফুরিগু ভালা থাকুক, আমার ফুরিগু হাসি মুখে থাকুক। মন্তাজ চাচা, একটা কথা কওছাইন, ই রোগর কিতা চিকিৎসা নাই নি? আছে রে বাবা, চেষ্টা করা যাইবো, অইলে ই সামর্থ্য কিতা আমরার আছে নি? এর লাগি কান্দি কুটি মনরে বুঝিয়া ঘরো বইতাম। যতদিন যতখান পারি আমরা ওষুধপত্র খাওয়াইমু। আর বাদে যদি মরি যায়, তো মা বাবা তো মরবো। চাচা, চাচি, কান্দিও না গো মাই। মনো করলাম তুমাতানর ফুরিরে চিকিৎসা করানির মতো তুমাতানর কাছে সামর্থ্য নাই, কিন্তু আমি যদি আমার বউর চিকিৎসা করাই, তুমাতানর দুইজনর কুনু আপত্তি আছে নি? মানে? ইতা কিতা কও বেটা? ঠিকউ কইরাম চাচা, আমি তুমার ফুরি সুমিরে পছন্দ করছি, তাই বেমার হুনিয়া যে আমি ছাড়িয়া যাইমুগি, অত বড় নরপশু আমি নায়। চাচা, ই যে রোগ অইছে তাইর, অউ তো বিয়ার বাদেও তো অইতো পারতো। তুমি তাই টেনশন করিও না, যত টেকা যায় সুমির, আমি চিকিৎসা করাইমু তাইর। ওই মন্তাজ চাচা, ভাইয়ে যখন মানিলিছে, তুমি আর না করিও না বাবা, তুমিও রাজি অই যাও। ও পুত, তুমি ইতা হাছা কইরায় নি বাবা? অয় গো মাই, আমি আমার বউর চিকিৎসা করাইমু, দরকার লাগলে বাইরা দেশো তাইরে লইয়া যাইমু, ইনশাআল্লাহ তাই সুস্থ অইবো। তুমি তাইন সবে মিলিয়া আমরার বিয়ার ব্যবস্থা করো। ও নাই, আইজকে তুই রে ভাই অনেক বড় মনর পরিচয় দিলে। ও রমজান আলী, এর বাদেও যদি আমার ফুরির বেমার কমে না, মনে করবো আমরার নসিবও নাই। এরে গো, কান্দিও না। ওগু যখন আশা করছে, আর ইলা ভরসা দিছে, তুমি রাজি অই যাও। হায়াত মউত তো আল্লার আতো। আলহামদুলিল্লাহ, আমি রাজি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।